দেখবে রে বাবা, না, যে সুন্দর বান্দর কিনছইন। আমি বাবারে কইছি বান্দর তোরে দিলে, তুই লইয়া খেলাইতে পারবে, বুঝছস নি? ও আচ্ছা, আচ্ছা। আয়। ও বাবা। হ্যাঁ? ও ভাই, একটা দেখি যাও, একটা দেখি যাও। কিতা রে আসিফ? ই ফুড়ি কে? ই ফুড়ি অইল না নি আমার 11 মাসর কামাই, পিরিতর মসুরির ডাইল রে। 11 মাসর কামাই, পিরিতর মসুরির ডাইল, মানে কিতা বেটা? ইতা তুমি বুঝতায় না রে বাবা। তাইর মনে আর আমার মনে বাজে বাঁশি নিশি দিনে গো। বন্ধ কর, কিতা গো মাই, ইগিয়ে ইতা কিতা কয়? আমিও তো কিছু বুঝিয়ার না, চাচা। ও গো মাই, তুমি কিতা হাছাউ আমার আব্দুল হাসিমরে বালা পাও নি? জি না, আমি তানরে কুন দুঃখে বালা পাইতাম? তে তার লগে গো মাই, তুমি আমরার বাড়ি আইলায় কেনে? মাইজি রে গো মাইজি, এরে উঠো। ও বাবা, ইটা অইলো কি পিরিতর একটা ফর্মুলা রে, ও সবটা বুঝা যাইও না। না, না, পিরিতর কিচ্ছু নায়। আমি তো তুমার লগে আইছি বেড়ানিত। তুমি কইলায় বান্দর দেখাইবায়। হ্যাঁ? ও আব্দুল হাসিম, ফুড়িয়ে কিতা কয় আর তুই কিতা কস? জানলা রে গো মাইজি, তুমি আসলে বাবা লাখান আতা কথা রইলায়, বুঝছো নি? ও গো, তাই যদি আমারে বালা না পায়, তে এমনে এমনে কিতা আমার লগে আমার বাড়িত আইছে? এই মাশাআল্লাহ, মাশাআল্লাহ, ও জেলিনা, আমার হাসিম তো কম নায় বে। একবারে নানি ফুড়ি পটাইয়া লইয়া আইছে, আমার পিরিতর ডাক্তার। বন্ধ করইন, আমি আইছি বেড়ানিত, আপনারা দেখি অন্য চিন্তা করইন। আর অন্য চিন্তা করিস না বেটি, 9 বছরর মাঝে আমার এই গুলামর কইন্যা তুকাইয়া পাইরাম না। ঘরো আয়, একটা ব্যবস্থা করমু আমি, কাজি আনলাম ডাইরেক্ট বিয়া। ওই, আও, আও, ঘরো আও, ঘরো আও, তুমারে 3 লাখ টেকার কাবিন দিমু। 3 লাখ? না, না, আমি তোর মারেও নানি 25 হাজার টেকা দিয়া বিয়া করছি, আর তুই মারাইরে 3 লাখ। কই আসমান আর কই জমিন, দের যে। দূর হ রে, মারুয়া বেটারে বুঝাইতো কিলা, ও মা। লেখ 500 বেটা নি, 15-20 টেকা কম লেখিলে রে। ইতা কইলে কাম অইতো নায়, আমার কাবিন 25 হাজার টেকা, ই হিসাবে তুমার কাবিন 15 হাজার টেকা। আমি তো আমার জানো, আমিও তো কম টেকায় বিয়া করতাম নায়। আমি কিতা তুমার লাখান ফুটপাতর বেটা নি? কিতা কইলে রে? আমি কিতা ফুটপাতর বেটা? এ রে মাইজি, ও ভাই, তো তুমি যাইও না, তুমার একটা ব্যবস্থা অইবো, চলি না। ও তাই চলিয়া করো, আমরা বুঝি। কামাইয়া রাখবো আমার লগে। ও ভাই, ও বাবা, এক কাম করি, মনাই বেটারে বুঝাইয়া দে। যদি বালা বালা বিয়া দিলা, তো দিল, নাইলে দিবে বিয়া করি। ভাই, ও তো বুঝ, তুমার মাঝে ভাই, একটা রে শুনা। ই পেরেশানি কররা কেনে? হ্যাঁ? পেরেশানি করতাম যে কিতা করতাম? দেখছানি ফুড়ি কুতা গেল কই, দেখছানি রাস্তা বায় দেখা যায়। মতইরে তো পাঠাইছি না নি, আইবো না লইয়া। আর কুন সময় লইয়া আইতো? এরে মতই! নাই, ই গাঁওত নাই। হ্যাঁ? ও ভাই, সাইড, আমার চউখে তার করতে পারলাম না, মালুম করতে পারলাম না। ওকে মতই নি। মতইর এখানো তো লাগে না নিবি। ও, না মতই আর। ওই যে, ওই যে, মতই, এ বেটা, মতই, আমার ফুড়ি কই, তুই দেখি একলা আইলে। ও না, তুমার ফুড়িরে পাইছি না। তুমি যেলা ঠেং বাল্লাইয়া বাল্লাইয়া আনামত গাঁও জুড়ি চক্কর দেও। তুমার ফুড়ি ওলা। যাই রে হায়, আমার জানে আর জানে না, এ সাবানা, আমার ফুড়ি কুতা গেল কই? এ, তুই দেখছস নি সারাদিন? আরে, ও আনামত দুনিয়ায় তুকাইয়া আইছি আমি। আমি সাথে না, তুমি বাড়িয়ে যাও। এ, দূর বেটি। তুই এখন সাথী? আল্লাহ, অখন দেখো জানবা শুনবে, গুরুতা দিলাই অতদিন পরে, অখন ইগুরে গিয়া কই তুকাইতাম, হেই। অখন কিতা, কল্লা কাটিয়া যে কুচু ধরে আনে, ওটার সিজন নি। যে আমার ফুড়ি কুতারে না নিল কি কুচু হুঙ্গাই যায়। বালা করি তুকাইছত নি বেটা, তুই আমার ফুড়িরে? তুকাইছি বালা করি, আমারে কিতা কও? আমি তুকাইতে কম তুকাইছি নি? হ্যাঁ, তুই তুকাইছত আর আমার ফুড়ি মিলছিল না, আউরি দেখাইছে নি? তুমার বেটির কথা হুনো। এই, বিগড়ি দিব, বিগড়ি দিব। গুলগে মাতিস না উল্টা পাল্টা। এলা কিতা কইতে চাচ্ছি না, তুমি তুকানি যাও না কেনে? তোর বাপরে বাটে। করাবর বুড়ি। তুমরা বুঝবায় কিতা আমার অত বড় ফুড়ি? কই তো কি কই চক্কর মারে? ওডি, সবতা চিনে, দুনিয়ার সবতা চিনে, চক্কর দিয়া আইবো বাড়ি। দূর বেটা, মুখ বন্ধ কর। দিন যার কি, আমার অত বড় ফুড়ি, তুমি বাড়াইয়া যাও না কেনে, গেল যাও না কেনে আমার ফুড়িরে তুকাইয়া। এরে, আমার ফুড়ি তুকাইয়া আনমু তো গিয়া আমি, না তোর বাপে আনবো গিয়া কয়বার থাকি তুকাইয়া, আমিও তো আনতে অইবো। আমার ফুড়ির লাগি কিতা তোর আর লাগা ওয়াক দিকো? আমার কত মায়ার ফুড়ি। হুরু থাকতে কত দৌড়া দৌড়িছি ফুড়ি ওগুরে, একদিন তা ফুটছিল মেডিকেল আর বাড়িয়ে। আমার ফুড়ি কুতা গেল কই বাসুন না, দেখো চাই। অত যদি মায়া বা তুমার, হ্যাঁ? তে বাড়াও না কেনে? আমি কিতা ঠেলাইয়া কিতা বার করা লাগবো নি তুমার? যাও তো কাউকে। আচ্ছা রে মতই, আমার অকর রে বা, তুই কুন কুন রাস্তা বাই গিয়া তুকাইছস? ফুবপাড়াত না উত্তরপাড়াত গেছলে গিয়া তুকাইছস? আমার রাখো, যেতা মুখাই গিয়া তুই তুকাইছস, ইতা মুখাই আর আমি গেলাম না, বুঝছস নি? আমি অন্য মুখাই গিয়া তুকাইয়া দেখমু না, আমার ফুড়ি কুতা গেছে কই। ও বা, আস্তা গাঁও জুড়ে আতাইলিছি, কুনু আটি বাকি নাই, যাও। আচ্ছা রে বাবা, পুত্রে আমি তুকাইতে অইবো, যাও। যেহেতু আমার বিষ আমার ফুড়ি। যাও। এই সাথী, বইয়া বইয়া মাতরায়, যাও না কেনে? যাও, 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 কান্দো না। যাও, কান্দো না। তাই আরো মাথা নষ্ট করিলা রাখ। বাবা, তুমি আমার মাথা নষ্ট কররায়। এ রে বেটা, মাতিস না। আমার ফুড়িরে না পাইলে তুমি আইও না, যাও। এ রে, বাস, বাস, করলাম, জানা করলাম নি। যাও। এ বেটা, ঠেলা ধাক্কা করিস না। তুমি রে বাবা, কিতা দুনিয়াই করলে? ওই যে, মাই, চিল্লাইও না। যাই, যাই, চিল্লাইও না, খালি চিল্লাও। তোমরা বেটিন যাই একটু, যাও বেটি। তোমরা বুঝবা।